ที่เฮาเห็นอยู่นี่นะครับ ก็คือโคขุนนะครับ คำว่าโคขุนของกลุ่มเฮา หรือว่าของกระผมเองก็คือโคพรีเมียม ที่เขาเอิ้นว่าโคนิลอุบล ที่กำลังดังอยู่ในจังหวัดอุบลเฮานะตอนนี้นะ ก็คือโคขุนส่งสหกรณ์โพนยางคำจังซี้นะครับ โดยเฉพาะเฮาน่ะส่งแม็กบีฟ แล้วก็ส่งโนนสูง นครพนมบีฟ แล้วก็ส่งทางด้านบางฟานอยู่ ณ ตอนนี้นะครับ โคพรีเมียมก็หมายถึงว่าโคบ่กินหญ้าเขียวนะครับ เลี้ยงง่ายครับ ผู้ใดก็เลี้ยงได้ครับ ก็คือบ่จำเป็นต้องไปเกี่ยวหญ้า เพราะว่าเพิ่นบังคับบ่ให้กินหญ้าเขียวครับ ก็คือกินหญ้าหมัก หญ้าหมักอันนี้เขาคือต้นข้าวโพด ต้นข้าวโพดหมักของเฮานี่ครับ นี่เฮาหมักไว้ ที่ว่าต้นตัวพ่อนะครับ เศษวัสดุเหลือใช้จากทางการเกษตรนะครับ งัวเพิ่นก็กิน ก็แทนมันหมัก ว่า ก็คือนี่เขาเอิ้นว่าลูกคอกเฮา เฮาผสมแม่บ้านๆ คือตัวนั้นนะครับ เฮาก็สามารถ บ่แม่นว่าไปซื้อมาเด้ครับ เฮาก็ผสมเอา เฮาก็เอาพ่อเลือดแท้เพิ่นเข้า คือตัวนี้มันเป็นแองกัส เฮาก็แองกัสผสมใส่นี่ เขาเอิ้นว่าเลือดลอยเนาะครับ สมหลอดนะครับ ผสมเอาแม่บ้านๆ เฮานี่ล่ะ บ่ต้องไปขายถิ่มดอกครับ เฮาก็ได้ลูกเพิ่นออกมา ถ้าเป็นตัวแม่เฮาก็เก็บไว้เป็นแม่บล็อกคือจั่งซุมนั่นครับ แต่ว่าถ้าเป็นตัวพ่อ เฮาก็เอามาเข้ามาขุนครับ ก่อนสิขุนเฮาก็ต้องจับเพิ่นตอนในอายุที่ 5 เดือน 6 เดือนนี่นะ ถ้าเฮาบ่ตอน เพิ่นก็จะบ่ไขมันแทรกครับ ถ้าตอนช้า ไขมันก็จะแทรกหน่อย ก็เพิ่นก็จะบาดเจ็บหลายนะครับ แต่ถ้าเฮาตอนแต่อายุเพิ่นยังน้อย เพิ่นก็บ่บาดเจ็บหลาย เพิ่นก็ฟื้นตัวได้เร็วจังซี้นะครับ การเฮาขายงัวบราห์มันปกติเฮาก็จะขายอยู่โลละ 65 70 บาทนะตอนนี้ แต่ตัวนี้ถ้าเปรียบเทียบกิโลคือจั่งที่ผมว่ามาเมื่อกี้นี่ บราห์มันนะ มันก็จะตกประมาณ 130 บาท แบ่งเป็นเกรดครับบัดนี้ อันนี้ผมว่าคือเกรด 3 เฮาสิได้ประมาณ 130 40 จังซี้นะครับ แต่ถ้าผู้ใดได้เกรด 3.5 จังซี้นะครับ คืองัวพรีเมียมเพิ่นน่ะ เพิ่นจะแบ่งเป็นเกรด 4 ลายเนื้อนะครับ ถ้าลายเนื้อเฮาดี เกรดเฮาได้ มันก็จะเพิ่มไปขึ้นเป็น 200 เด้อครับ บาทขยับแต่ละเกรด เอา ถ้าสนใจ มันก็มีกติกาของเพิ่นอยู่ เพราะว่ามันก็ต้องเข้าไปร่วมประชุม เพิ่นสิเปิดประชุม เปิดรับสมัครอยู่เป็นเดือนๆ ไป อยู่ที่ส่วนก็คือปศุสัตว์จังหวัด เป็นผู้ขับเคลื่อนเนาะ โครงการตัวนี้ จั่งเกิดขึ้นมา คำว่าโคนิลอุบล มันก็มีประธานรองประธานอยู่วาริน ก็โดยขอเอ่ยชื่อเพิ่นก็ ผอ.โกวิท บุญเฉลียวนะครับ อยู่บ้านคูเมืองนะครับ ก็คือเฮาต้องไปสมัครเป็นสมาชิกเพิ่น แล้วเพิ่นก็จั่งสิแนะนำรายละเอียดให้ว่ามันก็จะมีค่าสมัครนะ มีเงินหุ้นเงินออมปกติการเข้าร่วมกลุ่มนะครับ สัญลักษณ์เฮาก็คือนิลอุบลนะครับ